আল্লাহর হাবিবে ফরমাইন, প্রতিদিন সকালে যে মানষে 10 বার দুরূদ শরীফ পড়বো, কয়বার? 10 বার। যে মানষে 10 বার আমার উপরে দুরূদ শরীফ পড়বো, আমি নবীয়ে তারে সুপারিশ করমু। বেশি সময় লাগবো নি সাব অকল ইতা পড়তে? বেশি সময় লাগতো না। اللهم أجرنا من النار، اللهم ارزقنا الجنة بغير حساب. بسم الله الذي لا يضر مع اسمه شيء في الأرض ولا في السماء وهو السميع العليم. رضيت بالله ربا وبالإسلام دينا وبمحمد صلى الله عليه وسلم نبيا ورسولا. বন্ধ কামো যাইতা, ভিতরে হবায় যাইতা, হবায় যাইতা, পিছে লাছে ঘুরিতা। তিনবার পড়উক্কা, سلام على نوح في العالمين। বাঘ সামনে পড়বো, তার বাপর ক্ষমতা নাই কামড় মারি আপনারে গিলিয়া খাইতো। একটা জুকাও আপনারে ধরতো নায়, কারণ আপনে মন্ত্র পড়িয়া গেছইন। জুরে কইন সুবহান। সকাল সন্ধ্যার তসবি লাগবো, কিতা কইন? অস্ত্র লাগবো, অস্ত্র ছাড়া সিপাহী অইতো পারে না। আল্লাহর নাম না লইলে, আল্লাহরে না কইলে, আল্লাহর কাছে না খুঁজিলে আপনে পাইতা কিলা? এগুলার খেয়াল আমরার ছুটি গেছে। আল্লায় আমারে পয়লা খেয়াল করার তৌফিক দেউক্কা। ই মহফিলো যত মানুষ বইছইন, যত বেটিন্তে কান লাগাইয়া, দিল লাগাইয়া হুনরা, সবরে আল্লায় আমল করার তৌফিক দেউক্কা, আমিন। কমপক্ষে 10 বার দুরূদ শরীফ সকালে, কমপক্ষে। আর আপনার মুর্শিদে তো কইছইন, আপনে পারলে 200 বার পড়িতা। 200 বার পড়লে বেশি অয়, আর বেশি পড়লে কিতা অয়? বলে, বেশি পড়লে কাইল কিয়ামতর দিন আল্লাহ রব্বুল আলামিনর দুস্ত মুহাম্মদুর রাসূলুল্লাহ ফরমাইন, দুনিয়াত থাকতে যে আমার উপরে যত বেশি দুরূদ শরীফ পড়বো, কিয়ামতর দিন হে আমার অত কান্দাত থাকবো। নবীর কান্দা লইতে অইলে দুনিয়াত থাকতে বেশি বেশি, যত বেশি দুরূদ অইবো, অত কান্দাত থাকবো। নবীজির কান্দাত কিয়ামতর দিন কারা থাকতা চাইন, একটু আত তুলি দেখাইন না। ও ছোট ছোট বাচ্চাইন, মাশাআল্লাহ, আলহামদুলিল্লাহ। এ কচি কচি বাচ্চাইন রে, অউ যেন সাল্লাল্লাহু আলা সাইয়্যিদিনা মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া আসহাবিহি ওয়া সাল্লাম। এরুতাউ রে ভাই অকল, বাচ্চাইন রে, ইতা পড়িও রে, স্কুলো যাইতে গপসপ না করিয়া, গান বাজনা না গাইয়া, মনে মনে, মনে মনে পড়িও। স্কুলো পড়া কুনু দুষের কাম নায়, নেক আমল লইয়া কবরো যাওয়া লাগবো। আর দুনিয়ার জীবিকা চালানি লাগি, আদব কায়দা শিখার লাগি, তালিম তারবিয়তর দরকার আছে। পড়ো স্কুলো, কুনু বাধা নাই। জোহরর সময় যখন অইবো, নমাজ খান পড়িলাইও, বাড়িত আইয়া চাইরটা খাইয়া আসরর নমাজ খান পড়িলাইও, একটু খেলাধুলা করিয়া মাগরিবর নমাজ পড়িয়া, رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني কইয়া পড়াত বইও। আল্লায় নু মুসা আলাইহিস সালামর সিনা খুলিয়া দিছলা ই দোয়ার বদৌলতে। মাইয়াইন্তে দায়িত্ব আছে, বাপর দায়িত্ব আছে। জিকাইবা, বিসমিল্লাহ কইয়া পড়াত বইছো নি? রব্বি শরাহ লি পড়ছো নি বাবা? রব্বি জিদনি ইলমা পড়ছো নি? ওমা তৌফিকি ইল্লা বিল্লাহ পড়ছো নি? ইতা পড়াইতো কে? বুলে মায় বাপে ইতা ট্যাবলেট দিতা বাচ্চাইন্তর ভিতরে, মনো করি করি দিতা, দেখবা আস্তে আস্তে কারেন্ট জ্বলিয়া উঠবো। সুবহানাল্লাহ। বউত আলিম উলামা মা বাপর খেদমত করইন না, বউত অশিক্ষিত মানুষ, মূর্খ মানুষ। মার টেকা নাই, ডাক্তরর গেছে লইয়া যাইতো গাড়ি দিয়া, কান্দো করি, পিঠিত করি বইয়া লইয়া গেছে, পলত করি দুই ভাইয়ে বইয়া ডাক্তরর গেছে লইয়া গেছইন। অসংখ্য দলিল আছে। বউত অলি তনেও তারার মর্যাদা, তারার মা বাপর দোয়ার কারণে আল্লায় বুলন্দ করি দিবা। সুবহান। যে মানষে মা বাপ চিনছে না, হে আল্লাহ চিনছে না। যে মা বাপর এহসান দেখের, হে অখান বুঝছে না। আল্লাহর এহসান দেখের না, হে বুঝতো কিলা, মাতইন না সাব। এরলাগি আওলাদ অকল ইতা সোনার গাছ নায়, রূপার গাছ নায়, ইতা কত দামি জিনিস, তার কুনু তুলনা নাই। যে আওলাদে, যে বাপে মায়ে আওলাদর ভিতরে মা বাপর মহব্বত ঢুকাইয়া দিছইন, দোয়া হিকাইয়া গেছইন, ই আওলাদ পালা সার্থক অইছে। এরলাগি আল্লার নবী ফরমাইন, "إذا مات الإنسان انقطع عنه عمله إلا من ثلاثة، صدقة جارية، أو علم ينتفع بها، أو ولد صالح يدعو له।" নেককার আওলাদ থইয়া গেলে আটতে বইতে বাড়ির বায় চাইবো, পুকুর বায় চাইবো, ঘর বায় চাইবো, গাছ বায় চাইবো, কাঠল পাড়িবো, মিসকিনরে দিয়া কইবো, "আমার বাবায় লাগাইছলা, এরলাগি খাইয়ার রেবা।" মসজিদো নিয়া দিবো, "আমার মাইয়ে লাগাইছলা সেরাটা", মাতইন না। হকল বায় চাইতে মারে দেখবো, বাপরে দেখবো। আর মা বাপ যুদি অলা অয় যে তারে ইখান হিকাইয়া গেছো না, তে হেও ইতা মনো করতো নায়, একটা বাদ নসল প্রতিষ্ঠিত অই যিবো। আর যুদি তালিম তরবিয়ত দিয়া থইয়া যাও, তে একটা নেকির পাহাড়ের বীজ এই বাড়ির মধ্যে রোপণ করা অইবো। জুরে কইন সুবহান। খেয়াল দেওয়াটা বড় কঠিন জিনিস, খেয়াল দেওয়াটা বড় কঠিন জিনিস। আমরার খেয়াল অন্যদিকে গেছে গিয়া, আমরার খেয়াল যেবায়দি অওয়ার ইবায় নাই, আমরার চউখ গেছে গিয়া ব্যাংকেদি, অনো টেকা আছে, অন্তনে টেকা আনলে অন্তনে অত অইবো। আমরার খেয়াল ইখান নাই যে সইজদাত পড়িয়া যুদি কই, "আল্লাহ, তুমি আমারে মানষর দরজাত নিও না, আমারে সুদ খাওয়াইও না, আমি সুদ খাইতাম না, এর বদলা আমি আনা খাইয়া মরমু। তুমার বন্দারে তুমি রিজেকর জিম্মাদারি নিলায়, তে কেনে আমারে খানি দেও না, আমি যাইতাম নায় মানষর দরজাত।" কয়দিন কান্দিয়া দেখউক্কা, আসমানি খানিয়ে ঘর ভরি যাইবো।